আসসালামু আলাইকুম। ভালো আছেন? এই লোকের পানি ডিস্টার্ব। এটা মাথা ঘামায়, মানে পানি বাড়ছে, ভাই। মাথা ভাঙছিল দে। পানি বাইছে। না, বাইছে না। এ? তো সকাল থেকে এখন পানি কম আছে। সকালে পানি আরো বেশি আছে। সেন্ট্রাল রোডে আপনার দেখছি পানি ছুয়াই ছুয়াইয়া এখন দেখছি কমছে। 1 সিঁড়ি পানি নামছে, প্রায় 1 ফুট মতো পানি নামছে, মানে একটু পানি প্রচুর আছে। বৃষ্টি না হওয়ার কারণে। বৃষ্টি তো আমরা দেখেছি। জানে। জানো বলতে দিল্লি তো পুরা ডুবাই। হ্যাঁ? দিল্লি পুরা ডুবাই না। দিল্লি ডুবাই তো এত উৎসাহ, আমরা তো এখানে টানে না। দিল্লি ডুবাই। এই কারণে গিয়া দেখা লাগছে। না, এই আমরা বৃষ্টি হয়েছে খুব। না, সারাদিন তো বৃষ্টি। আমরা বৃষ্টি না। সারা লাগে নি, তাই তুমি ভাইয়া। ধান বেশ উঠছে। বাংলাদেশ তো এমনি নিচা দেশ। আসসালামু আলাইকুম। ভালো আছেন না?